봄이 찾아오면 따뜻한 햇살과 산뜻한 바람이 함께 불어와 마음을 환기시킵니다. 오늘은 봄에 어울리는 시 다섯 가지를 준비했어요. 함께 들어볼까요? 첫 번째 시는 김소월의 꽃비입니다. 김소월의 꽃비는 봄비가 내리면서 꽃들이 새로운 생명력을 얻는 아름다운 모습을 담은 시입니다. 아래는 전문입니다. 꽃비. 봄비가 소복소복 내린다. 꽃들은 일편단심으로 머리를 숙여 있다. 나는 이제 바람에도 나부끼지 않으니 꽃들처럼 머리를 숙이고 있다. 꽃잎이 비에 젖으면 새로운 생명이 꽃잎 안으로 담긴다. 그리고 그 꽃은 이미 죽은 듯 피를 받으며 다시 살아나고 있다. 꽃비가 내리면 나는 깊은 사랑을 느낀다. 김영란 시인의 봄날입니다. 봄의 따스함과 아름다움을 담은 김영란 시인의 봄날은 사계 중 가장 아름다운 계절을 그리며 온기에 살아나는 자연과 인간의 모습을 시적으로 표현하고 있습니다. 아래는 전문입니다. 봄날. 산수유 꽃이 피고 새들이 나름을 알리면 나는 아직도 그대와 함께한 봄날을 기억한다. 따스한 바람에 함께 걷던 그 길꽃들의 향기와 함께하는 우리의 얘기를 잊지 않는다. 산수유 꽃이 지고 새들이 떠난 뒤에도 나는 여전히 그대와 함께한 봄날을 기억한다. 그리움이 담긴 산수유 꽃잎이 떨어질 때면 나는 봄의 따스함과 함께한 그대의 모습이 떠오른다. 산수유 꽃이 피고 새들이 나름을 알리면 나는 아직도 그대와 함께한 봄날을 기억한다. 송정환 시인의 봄입니다. 아래는 전문입니다. 송정환 시인의 봄은 봄바람과 함께 피어나는 꽃들을 보며 생각나는 사람을 그리는 시입니다. 사랑하는 사람과 함께한 봄을 그리며 봄의 아름다움을 담고 있습니다. 봄. 봄이 오면 그대와 함께한 봄이 떠오른다. 서로의 손을 잡고 꽃길을 걸었던 그날의 향기와 미소가 떠올라 내 마음은 봄바람에 날아간다. 푸른 하늘 아래 피어나는 꽃들은 우리의 사랑을 닮아서 피어난다. 새들의 노래와 함께 우리의 사랑은 계절을 초월한 봄처럼 피어난다. 그대와 함께한 봄이 다가오면 나는 항상 그대를 기억한다.
서로의 손을 잡고 걸었던 꽃길이 우리의 인연을 강하게 이어준다. 그대여, 봄이 오면 다시 만나자. 서로의 손을 잡고 꽃길을 걷자. 봄의 아름다움과 함께하는 그대와의 추억을 만들어 조지 트락의 봄시 전문입니다. 조지 트락의 봄은 따스한 봄날의 아름다움과 그 속에 느껴지는 소중한 순간들을 담은 시입니다. 아래는 시 전문입니다. 봄, 스프링. 봄은 오고 있습니다. 산들 바람이 그대로 우리 마음에 불어옵니다. 나무 껍질 끝자락에는 햇살을 받은 그림자들이 춤을 추죠. 그 어느 때보다도 눈부신 태양이 내린 하늘을 우리가 바라보네요. 모든 게 새롭게 시작되는 이 봄에 그대와 함께 한다면 어떨까요? 노란 봄꽃 밑에서 함께한 향기, 바람을 타고 날아오르는 꿈, 그리움과 사랑으로 가득 찬 봄, 그 어느 때보다 빛나는 봄. 어디서든 그대와 함께 한다면 봄은 더욱 빛날 거예요. 봄은 오고 있습니다. 그대와 함께 한다면 더욱 빛날 거예요. 다음은 조지훈의 봄날의 기억이라는 시입니다. 조지훈의 봄날의 기억은 봄이 찾아오면서 새로운 시작과 함께한 소중한 추억들을 떠올리는 시입니다. 아래는 시 전문입니다. 봄날의 기억. 어느 봄날 난 창밖을 보며 멍하니 있었다. 어디론가 가고 싶은 마음, 그러나 아무런 생각도 떠오르지 않았다. 그때 갑자기 머릿속에 떠오르던 그 노래. 그 노래는 봄날의 따뜻한 햇살과 함께 날아온 기억. 언제였던 걸까? 아마 봄날 어릴 적 그리움이었을 거야. 그때의 나는 무엇을 했었을까? 무얼 꿈꿨을까? 그런데 어디선가 들려오는 그 노래는 봄날의 기억을 다시 불러일으키고 있었다. 아무도 모르는 이야기, 그 어디에도 없던 나만의 봄날의 기억. 어느새 나는 창밖을 벗어나 그 노래 속으로 들어갔다. 그 노래는 다시 봄날의 향기와 함께 나를 안아주었다. 그리고 나는 다시 봄날의 기억을 떠올리며 새로운 시작을 준비했다.
오늘은 봄에 어울리는 시 다섯 가지를 함께 들어봤네요. 따뜻한 봄날에 이 시들과 함께 마음을 따뜻하게 녹여보세요. 감사합니다. 끝으로 아름다운 피아노 BGM을 사용할 수 있게 허락해 주신 보이스포맨 TV 불타는 장작불 TV에서 멋진 피아노와 노래를 불러주시는 김지혁 가수님 너무 고맙습니다. 아름다운 피아노 선율에 걸맞는 낭송이 되었나 모르겠네요.